다행이나 그 하나 조그마한 세트는 다행이나 그 형님 출연했다고? 우리 친구 하나 찍었다고. 시원해요? 와, 진짜 아까 너무 춥네. 어우. 내 별명이 원래 깨우는데, 아. 춥죠, 당연히 아침. 누나. 아, 사랑해. 아우, 추워 죽겠어, 나. 감기 걸렸어. 아, 춥다고. 잠도 하나도 못 잤지, 어떡하냐. 이 시간 때문에 바로 잘 수가 있어야지. 아니, 아침부터. 이 소리만 들으면 남이 큰 거 하는 줄 알아. 아침 형님? 아침부터 신발 다 피고 그냥. 이따 어디 어떻게 타려고. 한번 더 갔다 오세요. 하지마. 물안 묻히잖아. 맞아, 그 물고기, 저 수영. 아니 이거 막 고기 많다니까 아침에. 그걸 맡으면 막. 깨끗하니까 다 보이더라니까. 왜, 형님? 그렇게 힘이 넘쳐? 아니, 라면을 2컵이나 먹었는데. 응? 산좀 바로 기름 내야 되잖아요. 나다 바로 넣었어요, 가다가. 안 나와요? 근데 그래도 하면 돼.